혀를 쭉 빼기 운동 하시면 이렇게 소통까지 단다고 합니다. 운동을 몇 개 하시면 최고예요. 되나요? 함께 하시면 안 될 거예요. 하루아침에 안 돼요. 저도 이게 한 6개월, 거의 2년, 지금 제가 한 2년째, 2년째 하고 있어요. 2년 하니까 이게 닿더라고요. 근데 반장님 거는 요만큼 있어요. 잘 다요. 양쪽. 좌우, 좌우, 시작. 따라해보세요. 잇몸 위로. 시작.